꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 꽁꽁 얼어붙은 고양이가 돌을 던져봐도 끄떡없습니다. 한강 위로 고양이가 갑자기 천 꽁 꽁 꽁 꽁 꽁꽁 얼은 한강 위로 고양이가 걸어다닙니다. 꽁꽁 41년 만에 가장 추워 서울 고양이가 공파됐습니다. 갑자기 찬주 MBN 뉴스 이시열입니다. 꽁꽁 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다니고 돌을 던져봐도 끄떡없습니다.